సాధారణంగా పల్లెటూళ్లలో కోడి కోతతో నిద్రలేస్తారు. శ్రీ సత్యసాయి జిల్లా బత్తలపల్లి మండలం ఓబులాపురం మాత్రం నెమలి కోతతో నిద్రలేస్తోంది. రోజు కోడి కూసే సమయానికి నెమలి కోత పెట్టడం స్థానికులను ఆశ్చర్యపరుస్తోంది. బండి సేనా ఇంట్లో కోళ్లతో పాటు పెరుగుతున్న నెమలి అరుపులతో గ్రామస్తులు నిద్రలేస్తారు. ఆ నెమలి కూడా అందరి ఇళ్లకు తిరుగుతూ వారు పెట్టే గింజలు తింటూ ఆత్మీయ నేస్తంగా మారింది. 2 ఏళ్ల క్రితం బండి సేనాకు అడవిలో 3 నెమలి గుడ్లు దొరికాయి. వాటిని ఇంట్లో ఉన్న కోడిగుడ్లతో పాటు పొదిగించాడు. 3 నెమలి పిల్లలు బయటకొచ్చాయి. ఏడాది తర్వాత 2 నెమలి పిల్లలు అడవిలోకి ఎగిరిపోగా ఈ ఒక్కటి మాత్రం కోడి పిల్లలతోనే పెరిగి పెద్దదైంది. ఇంటి మిద్దె మీదే రాత్రంతా పడుకుని అందరికంటే ముందే లేచి గట్టిగా అరుస్తుంది. ఆ తర్వాత పురివిప్పి అందరికీ ఆహ్లాదం పంచుతోంది.